네네. 네, 안녕하세요. 네, 얼떨결에 4편지게 됐습니다. 네, 새로 뭐라고? 얼떨결에 4편지 됐다고요. 4편 있다고? 4편. 아, 4편. 뭐 자, 4편. 일단은 여기 한번 열었나요? 여기 열었죠? 네, 열었잖아요. 이거 댓글 하트. 보세요. 이제 봤어요. 싸우는 건가요? 아니, 아니요? 춤추는 건가요? 댓글이 이제 춤추는 건가요? 약간 아니야. 약간 그런 건가요? 그런 거? 가야 돼. 네, 그럼 더 이상 말하면 안 될 것 같아요. 예, 이거 어린 친구들도 볼 수 있기 때문에. 네, 이렇게 하고 있고요. 하트 이렇게 있고. 네, 다음. 있어, 이 양반아. 그리고 이제 잠시만 아직 안 끝났어요. 이제 여기 집안은 끝났고. 예, 임마! 7, 9, 8. 나와라고요? 네. 이제 다 읽었죠? 그리고 맨 위를 올라가셔요. 또 하트가 또 이렇게 양쪽으로 이렇게 남자랑 이제 여자 이런 그런 게 이렇게 있어서 네, 제가 표시를 좀 해봤습니다. 그렇군요. 네, 당신 집으로 가시죠. 예, 갑시다. 네, 어디 있죠? 네, 근데 저희 집은 입구가 이쪽에 있어요. 나무 공구 분이 좀 나네요. 좀 오래된 그런 공구? 자, 들어가시죠. 부셨어요. 왜냐고요? 이거 문 설치하면요 밟거든요. 이래 좀 어둡거든요. 뭐죠? 그거 수술실이에요. 거기 앞에 수술실이고 거기 환자실. 아, 제가 인테리어 깜빡 하나 안 왔다. 이거 해야 되는데 이거. 피. 예. 그럼 의사가 사람을 죽였다는 건가요? 여기 원래 공포 영화이다 보니까. 아, 그리고 위쪽 올라가면요. 네, 위쪽. 참 어렵게 깜깜해. 우리 하나. 이게 뭐 이거 피하면 돼요. 피하면 돼 이거. 속대 피해야 돼. 왜? 여기는 사람이 미쳤어. 제가 그 의사 중 한 명이에요. 설마 당신이 의사다 죽여. 못 죽여요. 괴물라서. 그리고 여기 수술실 여기. 여기 후덜덜 여기 이런 병원은 오지 않는 게 좋을 것 같아. 어디서 피냄새 여기도 나네요. 피냄새 너무 독해. 나가야 되겠어. 냄새. 오늘 빨리 찾아. 여기는 들어올때 마음대로 좀 나가는 거 아니란다. 들어올때 마음대로 나가는 거 아니란다. 죽기 싫어. 네, 나가시죠 이제. 나가시죠. 나가. 경찰 불러. 경찰은 제가 경찰입니다. 뭐라고요? 여기서 미쳤어. 네, 한번 해봤고요. 예. 재밌네요 정말. 예. 이런 컨텐츠 좀 다른 때 한번 더 하죠. 사양할게요. 만약 당신이 뭐 저런 거 사랑스러운지 그런 거 안 한다면 할게요. 자, 이제 제가 원정민 PT인데 유튜브 하긴 하는데 어디 있어요, 근데? 저 나무 위에요. 유튜브를 하긴 하는데요. 여기서 말할게요. 말해도 되죠? 하세요. 제가 안돼 그게 저 님처럼 그 모비즘을 촬영하잖아요. 예. 근데 자꾸 꽁쳐요 중간 중간에. 예. 그리고 저장관이 많이 없어요. 네, 맞아요. 그래가지고 뭐 때문에 저장관이 없는 건지 저는 모르겠지만. 그거 제가 본 게임 때문 같아요. 저도 게임 때문에 그럴 수는 있는데 게임 여기 지금 잘 되더라고요. 게임을 근데 마크 하나 빼고 다 지웠는데도 그래도 그 저장관이 모자랐거든요. 그러면요 내 파일에 그 영어 써있는 내 파일에 영어 A로 해가지고 뭐라는 파일 있을 거 그거 지우면 돼요. 그래요? 예. 그 파일이 네. 저장관 진짜 많이 차지해요. 그럼 그러면은 이렇게 일단 여기서 일단 끝낼까요? 끝내요? 아니 뭐 다시 뭐 말할 거 있어? 음. 만약에 그게 다 해결된다면요. 예. 영상을 이제 다시 찍을 거고 당신도 제가 초대를 할 거예요. 예. 예. 적극적으로 이제 해주시면 정말 좋을 것 같습니다. 예. 정말 기대가 정말 되네요. 예. 네. 근데 왜 제가 커플 위주로 했는지 아십니까? 말하지 마시죠. 짜증나니까요 그냥. 알겠습니다. 네, 알겠습니다. 여기까지 하시고 네 이제 끝내볼까요? 제가 여기 있어야 되는구나. 피냄새. 안돼. 나 여기 죽고 싶지 않아. 해봤어요. 연기 잘하죠? 네, 그러면 구독과 좋아요 많이 눌러주시고요. 그리고 공포 게임 해달라고 하신 분은 전 이 영상 혹은 3편 영상에다가 네네.
그 무슨 공포 게임 할 건지 해주면 좋겠어요라고 정확하게 써주세요. 맞아요. 그랬으면 정말 좋겠습니다. 아 그리고 유료 게임 그런 거 안 합니다. 제가 그거 유료 게임을 못 해요. 알았습니다. 아 마크도 근데 유료 아닌가요? 뭐가요? 마크도 유료인데? 그쵸. 저게 왜 눈피하세요? 이 마크 유료 게임 한데 이건 제가 샀고요. 정품을 샀고요. 정품을 그래서 그냥 업데이트가 된 거겠죠? 네 그쵸. 네. 이거 마크 정품 산 거고요. 네네. 다른 건 좀 다른 뭐 공포 게임 하나 하는데 네네네. 어차피 공포 게임 한 번에 죽을 거거든요. 굳이 그러네. 그걸 돈 내고 사야 되나 해가지고요. 네, 알겠습니다. 예. 마크는 뭐 평생인가 아무튼 평생 할 것 같아요. 제가 계속 봤을 때. 마크는 계속 할 건데 돈 맞아요. 내서 타도 되는데 공포 게임 그런 건 제가 한 네네. 번에 안 하거든요. 맞습니다. 인정합니다. 그래서 공포 게임 하나를 돈 주고 사야 되나 해가지고 맞습니다. 인정합니다. 네 그리고 네 여기까지 하겠습니다. 네, 얼마나 더 말하시려고 그래요? 네 그리고 아무튼 네네. 그 저한테 그 공포 게임 해달라고 하신 분은 네네. 댓글에다가 네. 무슨 공포 게임 해주세요. 정확하게 말씀해 주세요. 맞습니다. 아 그리고 네. 하나 더 말씀드리자면요. 네. 이거 제가 컴퓨터 게임을 못해요. 네, 맞습니다. 왜냐면 이거 컴퓨터 감성은 어떻게 하는지를 잘 모르거든요. 네, 맞습니다. 이걸 컴퓨터로 편집하려면 또 힘들거든요. 맞습니다. 저희 이거 모바일 하기 힘든데 컴퓨터 얼마나 힘들겠습니까? 네, 회사에 끝내죠? 예. 얼마나 말하려고. 네 그러니까 추천해줄 건 모바일 게임으로 모바일 게임 뭐 재밌는 게임 공포 게임 그런 거 추천해 주시고요. 그럼 전 다음 영상에서 뵙도록 하겠습니다. 그러면은 안녕히 계세요. 구독과 좋아요 많이 눌러주세요. 맞아요. 구독과 좋아요 한 번씩 눌러주세요. 그럼 이만 바이. 봐요.